హలో అండి, శ్రీ మారుతి ఎంటర్ప్రైజెస్ రాజంపేట అండ్ రైల్వే కోడూరు. మన మారుతి ఎంటర్ప్రైజెస్లో ప్రతి ఒక్క కంపెనీ ఫ్రిడ్జ్ అయితే అవైలబుల్గా ఉంటుంది. ఈ కంపెనీ అని ఏం లేదు, అన్ని కంపెనీస్ మన దగ్గర ఉంటాయి. 185 లీటర్స్ నుంచి ఒక 500 లీటర్స్ వరకు అయితే అందుబాటులో ఉంటాయండి, సైడ్ బై సైడ్ కూడా. అలానే వాషింగ్ మిషన్లో అయితే ఫ్రంట్ లోడు, ఇంకా టాప్ లోడు, ఇంకా సెమీ ఆటోమేటిక్ అండి. పైన ట్యాంక్ లేని వాళ్ళైతే సెమీ ఆటోమేటిక్ పర్చేస్ చేయాలి ఖచ్చితంగా. ఇంకా ట్యాంక్ ఉన్న వాళ్ళైతే ఫ్రంట్ లోడ్ కానీ టాప్ లోడ్ కానీ తీసేసుకోవచ్చు. ఎందుకంటే మనకి ఆన్లైన్ సర్వీస్ కూడా ఉంది. స్టోర్ విజిట్ అవ్వని వాళ్ళు అయితే మన స్క్రీన్ పై నెంబర్ కనిపిస్తున్నాయి కదా, దానికి ఒకసారి కాల్ చేస్తే మేమైతే మోడల్స్ ఇంకా మీకు పిక్స్ అయితే సెండ్ చేస్తాము. అలా రాని వాళ్ళైతే అలా కూడా మన దగ్గర పర్చేస్ చేసుకోవచ్చు. కాంటాక్ట్ అవ్వండి, శ్రీ మారుతి ఎంటర్ప్రైజెస్. థ్యాంక్ యూ సో మచ్ అండి.